ลูกแม่มิงลาบาเช่นพรีดาสตูดิโอมาจูซูบาร์เร่ชมาลูกชาแนลเลียนในพีร็อกผู้ตุ๊ดาพิเศษแม่เจ้าอย่าลืมยากูเซมาเปียตินเซเบลีเอชิบาเอเช่นซีเซลีมาซาเดงเกพรีดาสตูดิโอเย่เฟซบุ๊กเพจเน่ยูทูบชาแนลเร่กูไลฟ์ฟอลลูแอนซ์แอคไรลูกท้าเบบูเอเย่นอุซงตองสูจิมาเร่โอเคท้าสูซีเซลีซาเดงไลอาบัวลีกาซาจิไดนิซาบีมาทูเวโดวัตถุโดมยายาดูอัสสัสนี่จอตันเซอคันเตปันดีพาโกปะคงหมอทันบีอถาไลคาสีมาญักคะเนคันซาไลยาติอัตตกะ80จอลาบีโซร่องานุเซนงกาโลมะตันซวนหนอบีโหรงกาโซปันดีพาลอมะเปียวเนซันตะเด็งกวยเอกโกเบเอ30ลอกมะนารันทันไนติအခုတော့ဇရာကထောက်လာပြီ။နာနေသောခါကိုလက်တစ်ဖက်ဖြင့်အသာနှင်းရင်းနောက်ဖေးမီးဖို့စပတ်စီရှောက်လာလိုက်သည်။ဟဲ့ဟဲ့လူကြီးကိုဘာလို့အလေးပင်တွေထမ်းခိုင်းရတာလဲ။မိအေးအဘကိုကူချပေးလိုက်အောင်။စပီတီမယားကိုရေဆေးနေသောမိအေးကသူ့ပခုံးပေါ်မှပန်းတီဖာကိုကူချပေးသည်။ပူထူနေသောပခုံးကအေးသွားသည်။နာနေသောခါကအနေငယ်တတသွားသည်အင်ဂျီရှင်တထေးဤတမီတွေကအဘရဲ့တက်တက်တာတာနေပါဝိုင်းလုံးမဲ့လူတွေအများကြီးပါဟုတ်သားပဲကိုသစ္စာရဲ့နာနာနေနေနေပါအတက်ကကြီးပြီဆိုတော့ခါရီနာနေမှဖြင့်ထမင်းစာကန်နဲ့ဝင်လာရင်ပြောလိုက်တော့တထေးကတော့ဒေါ်ရွှေစင့်စကားကြောင့်သူ့စိတ်ထဲကျဉ်းနဲ့သွား၏စိတ်တဘောရာကောင်းသောဒီမီတာစု၌အလုံးလုံးရသည်မှာစိတ်ချမ်းသာစရာကောင်းလာသည်သူတို့လည်းတရားတန်ကြီးပေးထားသောကြောင့်ရေးသားမခိုခြင်းသူနိုင်သလောက်တော့လုပ်ရမည်ရပါတဲ့မက်ရွှေစင်ရဲ့တခြားသူတွေကကိုယ့်အလုပ်ကိုလုပ်နေကြပြီးကျုပ်ကအလကားထိုင်နေလို့ဘယ်တင့်တော်ပါမလဲကျုပ်မနေတတ်ပါဘူးဗျာဟုတ်ပါပြီရှင်အဲ့ဒါဆိုလေပန်းပွေနေပဲရေလောင်းကြည့်တော့ပင်ပင်ပန်းပန်းတော့မလုံးနဲ့နော်ဒေါ်ရွှေစင်ကိုနှုတ်ဆက်ကခြံထဲဆင်းခဲ့လိုက်သည်ရေပိုက်ကောင်းခလုတ်ကိုဖွင့်ကပန်းပေများကိုရေလောင်းနေလိုက်၏ခြံကြီးမှာကျဲဝန်းလာသည်ခမန်းကြီးပေနေရပက်လေရှိမည်သုံးတက်တိုက်ကြီးမှာကြီးမခန့်ထဲလာသည်ခြံထဲစိုက်ထားသောပန်းများမှာအမျိုးအစားစုံနေလာသည်နင်းစီဇပဲရွက်လဒေလီယာသူမမြင်ဘူးသောပန်းမေများရှိသေးသည်ဩဒရိုင်းနာကကမန်အိုလေးများဖြင့်ချိတ်ဆွဲဆိုင်ထားသောတစ်ခွာပန်းများမှလည်းအရာအသွေးအမျိုးအစားစုံလင်လှသည်သူစိတ်ဝင်စားသောပန်းတစ်မျိုးရှိသေးသည်ပန်းမွေလေးမှာရုတ်တရက်ကြည့်လိုက်လျင်ခေါင်းဝွေမိတ်ကလေးကနေသည့်ဟန်ပင်မာလီကိုပန်းနမီမေးကြည့်သောအခါဒါစင်းလေဒီကနေတော့မိခလေးပန်းဟုတည်ရသည်ချန်내သို့ဝင်လာသည့်ကားလမ်းကိုကွန်ကရစ်ခင်းထားသည်မှာအပနိုင်ငံသားများများကိုချန်အပြည့်စိုက်ထားသည်မြက်ခင်းပြင်ပေါ်၌ဇပွဲထိုင်ကုန်များကိုခင်းချင်းပြင်ဆင်ထားသည်ချန်ဤတောင်ဘက်ဩဒရိုင်းနာကကစတိတ်စင်တစ်ခုစောက်ထား၏စတိတ်စင်ပေါ်၌ဒုတိယပစ္စည်းများခင်းချင်းထားသည်ဂရီဘာပိတ်ကားထက်၌ရွှေရောင်ဖောင်းကြွစာလုံးများဖြင့်ပေါ်ထားသည့်စာရန်ကိုဖတ်ကြည့်လိုက်သည်ဦးချမ်းသာဒေါ်ရွှေစင်တို့၏မင်္ဂလာ250မြောက်နှစ်ပတ်လည်ရွှေရတုအခမ်းအနားဒီနေ့သည်ဦးချမ်းသာဒေါ်ရွှေစင်တို့၏မင်္ဂလာနှစ်ပတ်လည်ရွှေရတုတိုင်လီပြီအခမ်းပွဲလုပ်ရန်စီစဉ်နေကြခြင်းဖြစ်သည်ဦးချမ်းသာ၏ကော်မတီဝန်ထမ်းများကလည်းဝိုင်းကူကပြင်ဆင်ကြသည်နှင့်စီကားနေ၏သူအိမ်ကဦးချမ်းသာတို့တိုက်၏တလန်းကျော်မှရှိသည်အိမ်ဥဆိုတော်လဲတဲတာတာပင်အိမ်ရှိမှပင်အကြော်ကြော်ရောင်းကစာဝတ်နေရေးဖြည့်ရှင်းနေရသည်သူဇနီးဖွားချစ်ကအကြော်ကြော်သူကဇပွဲတို့မြေအကြီးမှလေးနိုးလာရင်အကြော်ပန်းလေးပြင်ပေးကရက်ွက်ထဲလှဲ့လေရောင်းရသည်ဒီအကြော်တဲလေးကပဲသူတို့နှစ်ဦးချမ်းသာမိသားစုရင်းနှီးရင်းနှီးချောင်းဖြစ်ခဲ့ရသည်
มันนั่งอ่านไอ้ทุเรศอุชันตากะแล้วชาวทะเลสีดีแล้วชาวยามาเปียนอะไรตัวรถจอดเตลีตัววิ่งกะจอดตัวเอ็มยี่สาดีชวนวิทย์โอ้กงอ้าวตากดีบีเลยจะเท่าเนี่ยตัวเอกูสบายบ่เต็งอ่ะเปียนตัวใจอีเบรอมาอ่านมาอยู่ตัวสาดีจอมาเนียบูตาสีดีเต็งตาลงจอดจอดตัวบูเลยเลยจะเท่าซะน่าเท่าซะบีเลยยินดีลาต่ออาคาเกลือรวยปีนี้อีกด้วยแต่เพื่อนแล้วมากูนี่ราพี่เจ้าเปลี่ยนไปดีอู่เชียงตาดีแม่แม่อยู่ยามมีอากูใจดีมีอาแต่ละมีเสียงมาก้าวหนีมีเยาวรู้ตัวรู้จอดเดินเนี่ยมันนี่มีเวชิเสียดูเอาไว้ข้างใจดีแต่เพียงเพียงยินดีลาก้าตัวอีตั้มแม่เนี่ยกูเป็นสาวลอยพอได้ตัวเอลูตัวเป็นชีบว่าเฮซ่าฮูเป็นเปียบมีงวยเจียชันตาโตเลยเส้นทางมาคุยจัดดีอูชันตารู้มิตาสูเน่ส่วนมีอย่างชาปมาคิมเองก็จัดดีไอ้มาลูเสียลมยาชีเลยเลยตัวรู้กูขอขายจัดดีเปียวกูติสาบาริสินาเนียเลยเปียถ้ากูลงเลยสู้ช่วยลูกรีบไปกากูจีกามีมีอัดเวลล์เนี่ยดีมั้ยดีอูชันตาแต่งจามาตรีเวลาดีไอ้ยูเอตินูเปียวลาตาอูชันตากูเนี่ยจีเนี่ยมั้ยดีตูนัตตูเยดูคนเซรันวันนี้ต่อเลยงาเซจอ60ลောက်เป้เทียดีอ๋อเสียยิโมโจอวสาเลจิรอเปียปวยกานอกตะนายซูซ่ารอเมดันเนขะมะมาวุเสียอวสาชิเยล่ะโอเคปี้เกเรตะบักกะเสียไปท่าเรปะซูเนเอ็งจีชิบาเรหุบปาบีเปียจนอเลเปียนเซนไลวนเวนุ่งเสื้อทอขาตัวโตอุชันตามาเปลี่ยนชุดจวานเองตูเล่ยีไปกางกูไปกาเอ็งเบียงเกลัยดีอาคันเน่มีอย่างสมยาพี่อุชันตาโรชามาลาบานเองเอเดมยาเล่จะพ่วยพ่วยยาวลาจาดีเช่นเปลี่ยนนายยะทาโตเซนแคงกามยามาไอยังอดุยส่งเลยลาดีเอเดมยาและสังยูลาจาโตปันซีปันจิมยาเนี่ยอาชาอเมดิอาพิซิมยาเล่จะบวยงาลงบ่มาพี่นี่เบบีตูเล่ไอ้แข่งยีไปไหนมาเล่นให้อาซีซีหนุนจานี่ยาดีเฮ้มีเอรูมีเซโนอาโชยบูเร่ปูปีจาบีลานี่โนกาเล่นี่ไรจาราปีปีเงาจ้าบาร์เร่อภัยจูดูตั้งบูไลปามเองนี่นี่นี่โนตาอากูนี่ยายทีนี้เนี่ยเอเดรีช่วยได้ยังมาไม่หูตูเล่เปียบเจ้าสู้ๆช่วยกับกูพวกเขาหมดทางอ่ะทลายกันเลยทีจีบ้าอ๋อแต่จวนนี่ไรจ้าตู้ป่วยจ้าเนี่ยเว้ยซาตโลน่าตโลเปียวไรต่อมีเอสกาจ้าเปียงไรมีดีแต่เสถียรพ่อเชกูตรียามีดีกงมณีวันนี้เนี่ยก็สบายรู้ดาวเวนอยู่จ้าบีตูก็จีเจยงตาปวยกูเทนได้นานบีผิดต่อจากลูตูเชียร์สบวันตะลงไหนทายกาอับแอนพี่ในไลน์เซมีธรรมะตายาเนี่ยเงาจ่าทบวลาต่อเสนียแดนดีญาลีเนี่ยไหนเปลี่ยนเรนีส่งด้วยตีแต่เชนน่าอุ้ยตะเชนแต่เล่เนี่ยเงาจ่าทบวลาเปลี่ยนดีเดบิวเสียมีมาเนี่ยอีตะเวตะเชนตัวเอี้ยนเนี่ยแต่แค่ดีตะเชนทบวเป็นดีดูไลซูมีดีแต่เช่นส่งตัวต่ออาคาทบบอลาต่อและเข้าแต่มยากะโมโลเฮมยาเลียทวลายเซมีทัตโตอสีเซียนเจียาตีไม่เคยเดียวตลาดีโกตัวไรยาดิจ้าเยาลาจาต่อคงจะเยี่ยชีเอเดรอมยาเช่นสีเซียนยามิงลาเนปเล่ช่วยรู้ใจเลบีพี่เจเพเพอูชันตาเน่ไม่ไม่ท้อช่วยเซนโดอาตาตมีมยากะนิดาและสาวเซียนโดไปเอกรอมาพี่ป่าเลยซิมีทัตโตจ้าเยาเนียอยู่เบบุพี่จ้าอป่าเลยเช่นอุชันตามิตาสุซิมีทัตโตแต่ละจ้าทีอันเอาใจวสองกูจ้าจ้านานาวสินทัตโตอุชันตามาชีดีอายุแท้ยาสวานุบิโอเนอีทอชื่อเจนดีเลยอาการทรงเชตาพิสินทัตโตจ้านุบิโอกาจะดีสิลายวสินทัตโตสิงเลสเวสิงนักสิ่งเล็กเก่าสิ่งเล็กสุดโตมาม
มีอย่างเอาไหนจะเพียบเพียบแลนี่ตาตมีมีอาการมีบางหน้าบ้ากูเกินีเกินีอาปงเซียนดูเลยกูทูบีกากระโดดเลยจ้าดีแล้วเขาแต่มีอาทว่าลาบีดีทูเซมาเป้ฉันนี่มาสานิดยาใจแต่ฉันแต่งกับยังยังสัวทับบ่อไหลตีแต่ฉันมีอาการเลยทับบ่อพี่ทับบ่อตีสูจ้าเอเดมีอาการเลยสาจ้าเต้าจ้าสกายเบลจ้ายิ่งฉันโน่ดีแต่พี่พี่คงสงเกติยาเสนาอีนัยเอขันป่วยพี่สงบีเอเดมีอาเลยเปลี่ยนตัวจ้าติตูเลยเอ็กูวันนั้นยานี่ตีสี่เช่นเล่นไรตีมาเสร็จนายทูมาอัลลูไปเลยทุนาวมีเอเทไปไล่ตัวจะตาดันเบาปูมีาเกี่ยมมีากูสวยกาเอ็งเปลี่ยนเกลียดดีเนี่ยอุบายกาสิงค์แค่กาไม่รู้จงพี่ชูเชกันนี่ตัวเอ็งชี้แลนเลยดีอคูรอตุ้มเขาตีอัดใจเตยใส่เนี่ยแต่บางลาบีเนี่ยเนี่ยอีลาเมจีดีวายเซลลาปากาตุ้ยเอลี่ยามีากาหุ่นเชนจะเพ่งโอเพย์เชนจานเนี่ยลาเมจีกูมอจีเองลงเกตัวเนี่ยบางงาเซกาทว่าลาบีนี่เลยเด็กนี่กูอเมียมีเปลี่ยนดีตู้เย็นเนี่ยหน่วยตัวกาเปลี่ยนลายมีอีข้างตรงตู้เตะสีเปลี่ยนเอาตัวเพียงนายมีเมย์เมย์เอาเอาตัวไทยนี่ตัวมาพวาชิโกตีลายาดีเฮ้ยมาพวาชิมาเอเดบูล่ะตัวสาวนี่ล่ะตัวมีรีการ์โรตูรู้อพูมองในจุฬาเมโซบีสั่งดีเลยคุณรอไอ้เบี้ยนี่จ้าบีมาพาเชก้าปีหน้าต้องนู่นไปเลยไอ้เบี้ยนี่ตัวนี่ต้องยาวอ่ะจะต้องจะเช้าเนี่ยเชียนไปยี่เบี้ยอะไรดีตูเล่แทนเป้าบุญยาโก้ตูเล่แทนเป้าบุญยาโก้ว่ากูเปียบอชายเองเอ้กว่าพี่สี่เรื่องวันเดินนี่ร้านเนี่ยน่าจะตัวร้าไปสาบีล่ะสาบีบอดอเนี่ยนี่ก็ทำไมจังเกลียดซาทาระมาพ่อเชโกทำเบาตะบูแลงบีกามาพ่อเชที่นี่บ้านนี่เลยตีละทำเบาลาบีนี่เลยตูอัตายาเปียงลาบีที่นี่ก้าเจ้าตัวมิงลาเน่งาเสบีเรนี่บีมันไม่มีบูละมาพ่อเชก้าและเทมากอซงเลโกอัตาชาลาบีโอ้ดอนี่สินสาวนี่ลงไปนี่อะไรเนี่ยจู่ๆมิงลาสาวนี่นี่ท่าลุกูมวยนี่กูเราอัพไม่ยารามเขาบูมาพ่อเชื่อสักการะเสียมกองผิดตัวดีจะเปลี่ยนจะเช็ดชาลายบีเอ้กว่าดูรีเลยแต่ตอนลงจงกันนี่อะไรเนี่ยพี่จงเนี่ยเชิงกูไม่ใช่เก๋บูรวยเถอะวันยี่ข้าสุดลุเมื่อเลยเสียมกองมองกาชายาเรกูไม่ใช่โฮอแต่ยายลาโรสิบันดีเลยกังบอกาควายยาบูเดพี่ยอมาพ่อเชก้าสกามาสูแต่ป้ากูตาดิเดซีซานี่แต่ที่รู้ในเอาเลยช่วยดูป่วยสิกาจักว่าลาเรเอเดริสุรากาเลยถ้าเกิดกรีดีจีเบอจุยมวยกาเลยถ้าเกิดเชียนเบแต่ที่กระเราเส้นปิดทารเสียนุสูเนี่ยนี่ละเว้ยภาษาฉันตาเรตุเรสุรเลยตาตมีเรก้าและสาวปีนาเราเสียงดูงาตะตะลงกงยงชาเป็นแม่เมงูเสียงเชนนักเลี้ยงสิมาปีนายบูงาเสียงมังคังพิมีเลยอเมริกาที่สายเฮพามาเสียงมังคังมาพิบานเนี่ยดีไหมจบยอบยามเองต่อเจ้าตัวตามีเรโก้ช่วยตาตาเนี่ยตมาอาจีวาจ้าจ้าชาจุ้ยเกเรเล่นวัวเดียมีบ่าววัวเดียจีบงเกเรไอ้เจ้ามาตาบูเพ่ไม่ยายบูไม่มามาเช่าเขบูเจ้าบ่อที่สามมาเปียเขบูเจ้ากาเล่ไอ้รีอีเจนวยกูต่อเส้นเบจเน่เส้นวยช่วยรวยแท้ปูบีอัดมูทาเร่ต่อตีเอล่ะมาพ่อเชื่อสกาจังตูเบียวมีดีนับบ่าวฮองลองเพียนีโตนายวันนับเอกูจีมีดีมามายายาตูนี่อยู่บีจังกระเดกมีบาสินไปไล่ที่นักการนับเพื่อกูยังชาเคดีมาคู่เชิงที่เปียโมวันไหนดีสาขาโรนับเอาไปมาโซโลเปียโมบักกูเลยบีทูทาดี
น้าไปวันนั้นมีเอเยยังมาด้วยยาด้วยพี่ทาไล่จอดทิ้งคู่ใช่มาหรอมาพ่อจีนนะเปล่าไปไหนไปยอมีน้าไปเจ้าตัวเรศเย่เป็นแม่เพื่อเชื่อใจมิตาจูเล่ที่สาวนั่งแก่เลยตัวกาเล่เลี้ยงวัวเดียจีเกิดลูเจ้าบักกาเล่ไม่ยาววัวเดียจีบอ่างนี่แก่เลยเจ้าตัวเรไปร้องข้ามาใส่วันมาคอยจับบูบูยังไม่พิเคจาวเจ้าตัวเรแต่ที่มาท้ามีจับเป็นแม่พ่อมาพี่นายเนี่ยจะดูเสสกูพี่ตั้งแก่บีบีเลยถ้าแกรู้อะไรใส่หน่วยช่วยเรมาหอบบาบูข้ามีเรื่องไม่ตัดยาเรบ้าตัวเองเนี่ยจีนูตัวดีสนิทใจไปยังในตัวนี้ตอมยันนากูแต่สิ่งสิ่งจีเองโอเคทีนี้ฮะงารู้ยังมิงลาเนี่ยไปเลยช่วยดูเนี่ยเลยมีตาดีอะไรทอมมอนี่แหละช่วยดูเนี่ยเลยบอกดีลูกจ้ารอเลยมิงอ่ะเจ็บปวดก้าวเนี่ยไหมอ่ะตัวอีน้อจีก้าวชิมานะบ้าเลยตั้งเงี้ยเนี่ยบิล่ะชักโก้ชักแกนี่ถ้าพัดเลยตัวโตมาพวาจีอีนะแค่เปียงยองยองแต่ตัวดีกูพยองนายมีไม่ไหนมีพี่เอามีอะไรอย่าเลยดิเรียดาสตูดิโอเย่ดินเซมูไรโก้ที่ชูน่าเซนเปจาร์เดียวจินซีไรโก้เจสุทูเบนที่ชิบาเอชินนอกจากซีซินที่ดีมาเปลี่ยนเลยส่งด้วยจามเอโน